บายดีพี่น้อง เสียงฮ้อน ได้ปลามาแล้ว สาวลาวสิต้มยำพี่น้อง ต้มยำปลา เดี๋ยวมันไม่มะเขือ สาวลาวก็ใส่ข่า หัวสิงไค ใบ บ่มีใบมะกรูด เอาใบมะนาวก็ได้เนาะพี่น้อง สาวลาวก็ใส่พริกเผาลงไป เดี๋ยวมาเบิ่งกันเลยว่าเป็นจั่งใดเนาะพี่น้อง นะพี่น้อง สิเอาปลาลงเด้อบัดนี้ ปลาสิบ่ดี ตักไปตัก ปรุงแล้วก็เอาปลาลงบัด พี่น้องเร็วๆ มาเด้อ กินต้มยำนำกันเด้อ ต้มยำปลา พี่น้อง ที่มือสาวลาวเอง แซ่บๆ เลยพี่น้อง มาเด้อ ไผบ่ทันได้กินข้าว ไผบ่ทันได้กินข้าว กินน้ำมาเด้อ มาเด้อ ไผบ่ทันได้กินข้าวกินน้ำ มากินนำกันเด้อ กินข้าวกับหยังเด้พี่น้อง ชิมมันก็ แซ่บอ่ะ โอเค โอเค ใช้ได้ ฝีมือสาวลาวเอง ต้มยำพี่น้อง ต้มยำ หลายปลาเลย แซ่บๆ ฝากกดไลค์ กดแชร์ กดติดตามนำเด้อพี่น้อง คลิปนี้สาวลาวก็ขอเอาไว้ส่ำนี้ก่อนพี่น้อง คลิปหน้ามาถ่าย สาวลาวสิมาถ่ายให้พี่น้องได้เบิ่งได้ชมกันใหม่เนาะพี่น้อง